গরু আপনার দুইটা লাগবো? না, না, দুইটা না, তিনটা লইয়া আওয়ার কথা। তিনটা না, আমরা পাঁচটা দেখাইতাম পারবো আপনারা চাইলে। পাঁচটা? জি অয়। তে এক কাম করো, পাঁচটা দেখিয়া তিনটা তো পছন্দ লাগবো। কিতা কও? অয়। আচ্ছা, তে গরু লগে লইয়া আইছো? ও, গরু লগে লইয়া আইছি। আচ্ছা, তে আউক্কা দেখি আইয়া। দেখা লাগতো না আপনার। আজি গরু দেখাও চাই। ইলা কিতা কও? তারা গরু লগে লইয়া আইছে। গরু লগে। আজি গরু দেখাও। মোবাইলো। হ্যাঁ? ইটা সমস্যা না আপনার। আগে আমরা গরু দেখাউক্কা মোবাইলো, বাদে আপনার লগে আমরা লেনদেন অই পরে বাদে গরু আইনা আপনারার বাড়িত দিমু। পালাইয়া বাকরিয়া দেখাও ম্যাডাম। মোবাইলো গরু হামাইলো কিলা? ও দেখো গরু। ইয়া, যে সুন্দর। এর আমার যে ভালা লাগছে ওটা। আর আছে নি? ও, বাস ওটা আছে না। ইগু তো দেখছইন আরো, ইগু তো আপনার মোবাইলো দেখছইন। হ্যাঁ। ইগু সরাসরি যে সময় আপনে গিয়া বারা গিয়া দেখবা, আপনার উঠানো গরু আইবো। জি রে বড়। ইয়া, আপনার মেয়ে, আপনার হাজবেন্ড সব পাগল অই যিবো। আর কুরবানির সময় লাইন ধরা থাকবো খালি মাংস নিবার লাগি। ইয়া, মানে সবরে বাটিয়া দিয়া রইবো? জি অয়, জি অয়। আচ্ছা, আপনার আয়েশ দিও রইবো গরু। বুঝছি, বুঝছি। তে এক কাম করো না, তারারে এখন অ্যাডভান্স করিলাই আমরা। অ্যাডভান্স করিলিতায় নি? ও, হ্যাঁ, করিলাই। কত লাগবে এখন অ্যাডভান্স? অ্যাডভান্স করিলিলে বালা, আপনার যা বেশি করবা, আপনারা দইয়ের টেকা দিতা গরু নেওয়ার সময়। যা বেশি টেকা অ্যাডভান্স দিবা বালা, আপনারার বালা, আমরার বালা অইবো। হ্যাঁ, এত এক কাম করো না নে, তোমার টেকা বাদে দিবা নে, আমি দিলাই আমার 50,000 টেকা। কিতা কও? 50,000 দিলে অইবো নি? 1 লাখ টেকা দিলে বালা অয় আপনার। না রে ভাই, 1 লাখ সম্ভব না, এখন আমরা তো ব্যাংকও গেছি না, বুঝছো? আমরা পরবর্তীতে দিমু নে, আপাতত তো গরু লইয়া আমরা আইতে আইতেও আমরা টেকা দিমু। কিতা কস বেটা আজিজ? যে আমরা কুরবানির আগর দিন লইয়া আইমু গরু। লইলেও কাজ অত দিন। ভাই, ওরা আর এমনে কিতা কও? জি ভাই। ম্যাডামে কইলা 50,000 টেকা দিবা, আর বাকি টেকা ঈদর আগর দিন দিবা। আপনারা রাজি নি? জি, রাজি আছি। হ্যাঁ, ঠিক আছে ম্যাডাম, দিলাউক্কা। আর আগর দিন লইয়া আইমু আমরা। আচ্ছা, এরে, তুমি আমার লগে আছো, আর বেটি, আপনারা বউক্কা। জি, আচ্ছা। ওই বেটা আজিজ। জি। হারুন নাও। আমরা তো কাম লইলিমু, 50,000 টেকা অখন দিলেই বা ম্যাডামে আমি বাসা পারবো গিয়ে। লইয়া আমরা যাইমুগি। কিন্তু ইটা বারা গিয়া আমরা নে কিতা করতাম, বুঝছত নি? হ্যাঁ? নম্বর টম্বর বন্ধ করতে পারবা তো? বন্ধ করি। হ্যাঁ? ওকে। মোবাইল বন্ধ করি। হ্যাঁ? মোবাইল বন্ধ করি। মোবাইল বন্ধ করি দিবেন? মোবাইল বন্ধ করি। বালা ডাউটা রইছে, বেরাজি, সাব্বাস, ওলা তো আসলে কাম করতে পারবা। মোবাইল বন্ধ করি বলেন। আসসালামু আলাইকুম। আশা করি সবাই বালা আছইন। আমরার সিলেটি ড্রামা ইউটিউব চ্যানেলও হকলে সাবস্ক্রাইব করি রাখবায়। আর আমরা আপনারারে বিনোদন দিয়া দিয়া আইরাম, আর আগামীতে আমরা নিজে কয়েকটা নাটক করমু ইনশাআল্লাহ দ্রুত গতিতে, ওটা আমরা আপনারা আগামীতে পাইবায়। আর আমরার 5K subscribe উপলক্ষে আমরা নতুন নতুন নাটক কররাম, আপনারা সকল আমরার লগে থাকবায়। ধন্যবাদ। আসসালামু আলাইকুম, আমি হেলেনা বেগম, আশা করি সবে চিনবা। আমার ভাই, তাইন একটা ইউটিউব চ্যানেল খুলছইন, চ্যানেলর নাম অইলো সিলেটি ড্রামা। আশা করি আপনারা নতুন নতুন নাটক পাইবার লাগিয়া আমরার চ্যানেলটা সাবস্ক্রাইব এবং সব সময় আমরার লগে থাকার চেষ্টা করবা। আর আজকে যে নাটকটা অইতো আছিল, আসলে আমরার ভাগ্য খারাপ, কিচ্ছু করার নাই, মেঘর লাগি আমরার কাজটা বন্ধ অই গেছে। বেশি অংশ মনে অয় আমরার আউটডোর শুটিং এর লাগি আমরা মানে কাজটা বন্ধ করি লিছি। কাইল পরশু দিনকুর ভিতরে যেলা অউক আমরা কাজ করি, আমরা চ্যানেলো দেওয়ার চেষ্টা করমু। এর আগে আপনারা সবে কিতা করতে অইবো, আমরার চ্যানেলটা সাবস্ক্রাইব দিয়া রাখা লাগবো, সবসময় আমরার লগে থাকবা ইনশাআল্লাহ। আসসালামু আলাইকুম।